ఇస్కాన్ మ్యాంగ్లూర్ వారి 18 రోజుల గీతా క్లాస్లో ఈరోజు 15వ రోజు 15వ అధ్యాయంలో ఉన్నాము. అందరికీ స్వాగతం. ఓం పురుషోత్తమ యోగం ఈరోజు మనం చూడబోయేది. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधरा श्रीवासादि गौर भक्त वृंद. हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे. ఫస్ట్ ఇప్పుడు మళ్ళీ చెప్తాను. ఫస్ట్ టైం నేను మళ్ళీ చెప్తాను, సెకండ్ రిపీట్, థర్డ్ టైం చెప్తాను, ఫోర్త్ రిపీట్. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో 15వ అధ్యాయం పురుషోత్తమ యోగం. నిన్న గుణత్రయ విభాగ యోగం, సత్వరజస్తమో గుణాలు చూసాము. సో ఈరోజు పురుషోత్తమ యోగం అంటే భగవంతుడి గురించింది. ఫస్ట్ 3 శ్లోకాస్ కొంచెం జాగ్రత్తగా వినాలి మనకు అర్థం కావడానికి. సో స్టార్ట్ చేద్దాము. మొట్టమొదటిగా భగవానువాచతో ప్రారంభం. శ్రీ భగవానువాచ ఊర్ధ్వమూలమధశాఖం అశ్వత్థం ప్రాహురవ్యయం ఛందాంసి యస్య పర్ణాని యస్తం వేద స వేదవిత్. ఊర్ధ్వం మూలం, మూలం అంటే మరి మొదలు అంటే పైకి, మూలమేమో ఊర్ధ్వం అంటే పైకి, అధ అంటే క్రిందికి, శాఖలు అంటే కొమ్మలు. సో మూలం అంటే వ్రేళ్ళు పైకి, కొమ్మలు క్రిందికి ఉన్న అశ్వత్థం ప్రాహు. అశ్వత్థ వృక్షం అనేది ఒక అవ్యయమైన అశ్వత్థ వృక్షం అంటే నాశనం లేనిది, దివ్యమైనటువంటిది ఉన్నదని ప్రాహు చెప్పబడింది. చందాంసి యస్య పర్ణాని, యస్య దీని యొక్క పర్ణాల ఆకులు, చందాలు వేదమంత్రాలు. యస్తం ఎవరైతే వేద దీన్ని తెలుసుకుంటారో సా అతను వేదవిత్, వేదాలన్నీ తెలిసినవాడు, వేదవిదుడు అంటారు కదా, అలా వేదాలన్నీ తెలిసినవాడు. కాబట్టి పైకేమో కొమ్మలు, పైకేమో వ్రేళ్ళున్నాయి ఊర్ధ్వం వైపు పైకి, దిగువకు అధాని అధ అంటే దిగువ వైపు శాఖలు కొమ్మలున్నాయి. అంటే ఏమిటి, తల క్రిందులుగా ఉందన్నమాట. నార్మల్గా చెట్టు ఎలా ఉంటుంది, వ్రేళ్ళు కింద ఉంటాయి, కొమ్మలు పైన ఉంటాయి. దీనికి ఎలా ఉన్నాయి, అశ్వత్థం అంటే రావి చెట్టు, దీనికి ఎలా ఉన్నాయి అంటే ఇక్కడ మర్రి చెట్లాగా ఊడలు అవి చూపిస్తున్నారు, కానీ అశ్వత్థ వృక్షం అంటే రావి చెట్టు. సో ఈ రావి చెట్టు కొమ్మలేమో క్రిందికి ఉన్నాయి, వ్రేళ్ళు పైకి ఉన్నాయి అంటున్నారు అని. అలాంటి దివ్యమైన అశ్వత్థ వృక్షం ఒకటి ఉంది. చందాంశ, దివ్యం అంటే అవ్యయమైనది. దీని ఆకులేమో అన్నీ కూడా వేద మంత్రాలు. పర్ణాలంటే ఆకులు, ఆకులన్నీ ఛందాంసి, ఛందాలంటే వేదాలు, వేద మంత్రాలు.
ఎవరైతే ఈ చెట్టు గురించి తెలుసుకుంటారో వాళ్ళు వేదాలన్నీ తెలిసిన వాళ్ళు అని చెప్పి చెప్తున్నారు. సో తల్లక్రిందులుగా ఉన్న చెట్టు ఒకటి ఉన్నది, వేళ్ళు పైకి కొమ్మల క్రిందికి ఆకులుగా కలిగిన నశింపులేని అశ్వత్థ వృక్షం ఉన్నదని చెప్పబడింది. ఈ వృక్షాన్ని తెలుసుకున్నవాడు వేదాలన్నీ తెలుసుకున్నవాడు అంటున్నారు. ఈ వృక్షంలోపు కూడా పైన కూడా భగవంతుడిని చూపిస్తున్నారు. లోపల పరమాత్మ, పైన శ్రీకృష్ణ పరమాత్మ చూస్తున్నాం. అంటే ఏమిటి వృక్షం, ఎందుకు ఇలా తల్లక్రిందులుగా ఉంది అనేది చూద్దాం. అధశ్చోర్ధ్వం ప్రసృతాస్తస్య శాఖ గుణ ప్రవృద్ధ విషయ ప్రవాల అధశ్చ మూలాన్యనుసంతతాని కర్మానుబంధీని మనుష్యలోకే. అధశ్చ ఊర్ధ్వం, కిందికి పైకి కూడా ప్రసృతాస్తస్య పెరిగిపోతూ ఉన్నాయి. ఏమిటి దీని శాఖలు అంటే కొమ్మలు. దీని కొమ్మలు పైకి కిందికి ఇలా విస్తారంగా పెరిగిపోతున్నాయి. ఎలా? గుణప్రవృద్ధ విషయ ప్రమాల, అంటే గుణాలతో అలా పెరిగిపోతున్నాయి. ఏది గుణాలంటే సత్వరజస్తమో గుణాలు చూసాం కదా. సో అన్ని చెట్లు ఏమో నీళ్లు పోస్తే పెరిగితే ఈ చెట్టు ఈ సత్వరజస్తమో గుణాలనే గుణాలతో పెరిగిపోతుంది. విషయ ప్రమాల అంటే ఈ చెట్టు యొక్క ఆకులన్నీ, ఈ కొమ్మలన్నీ కూడా ఏమిటి అంటే పెరిగిపోయే కొమ్మలు ఎలాంటివి అంటే ఇంద్రియ విషయాలు. ఇంద్రియ విషయాలంటే ఇంద్రియ ప్రలోభాలు. ఇంద్రియాలు మన కళ్ళకు చెవులకు వినిపించి విషయాలను ఎలా మనల్ని కోరికకు గురి చేస్తాయో మనం ఈ ఎగ్జాంపుల్స్ చాలా చెప్పుకున్నాం కదా. కళ్ళకు మనకు బజార్ వెళ్తే ఒకదానికోసం వెళ్తే ఇంకో వస్తువు కనపడటం, అది చూసి బాగుందని చెప్పి అది కొనాలనే కోరిక మనకు కలగడం, అది అట్లా ఇవన్నీ విషయ ప్రవాలాలు. అంటే మనకి ఇంద్రియాలు చూపించే విషయాలు, ఆ విషయాల వల్ల మనకు కలిగే ప్రలోభాలు. సో ఈ ఈ ఈ కొమ్మలన్నీ కూడా ఆ విషయ ప్రలోభాలని సూచిస్తాయి. అంటే మనం వస్తువులను చూసి ఈ భౌతిక ప్రపంచంలో అది కావాలి ఇది కావాలని మనం ఎలా అయితే కోరికలు పెంచుకుంటామో ఆ కోరికల్ని, ఇంద్రియాలు పుట్టించేటటువంటి ఆ కోరికల్ని సూచిస్తున్నాయి విషయ ప్రవాలాలు అంటే కొమ్మలు. అంటే మరి అర్థం ఏమిటి? ఈ చెట్టు కొమ్మలు ఎలా పెరిగిపోతున్నాయని చెప్తున్నారు? నీళ్లు పోస్తే పెరగడం లేదు అన్ని చెట్లులాగా, ఈ సత్వరజస్తమో గుణాలతో పెరుగుతున్నాయి. అంటే దాని అర్థం ఏమిటి? మనకు కూడా మన గుణాలను బట్టి మనకు కోరికలు పెరుగుతాయి. సత్వగుణం ఉంటే మంచి కోరికలు, రజోగుణం ఉంటే భౌతిక ప్రపంచంలో మనం ప్రలోభాలు తీర్చుకోవాలనుకునేటటువంటి కోరికలు, తమో గుణం ఉంటే చెడు కోరికలు పెరుగుతూ ఉంటాయి. సో అది ఇక్కడ అర్థం ఏమిటి అంటే ఈ స్వభావాన్ని బట్టి ఇలా ఈ చెట్టు కొమ్మలు, ఈ కోరికలు ఇలా పెరిగిపోతున్నాయి అని చెప్పి, ప్రలోభాలు పెరిగిపోతున్నాయి ఆ స్వభావాన్ని బట్టి. అంతే కదా, స్వభావాన్ని బట్టి మనకు ఈ కోరికలు కానీ ఏదైనా చేయాలనే ఆ ఉద్దేశం కలుగుతూ ఉంటుంది. అవే మనల్ని తోలుబొమ్మలా అట్లా ఆడిస్తున్నాయి, మనమే చేస్తున్నామని తెలియక, ఇదంతా తెలియక మామూలుగా మనం చేస్తున్నామని మనం అనుకుంటాం. కానీ లోపల ఈ మాయ అనేది ఉంది, మనం దీనిలో చిక్కుకున్నాము. అందుకే అవి మనల్ని ఇలా తోలుబొమ్మలు ఆటలాడిస్తున్నాయని మనం ఇంతకుముందు చిత్రాల్లో కూడా చూసాం, బొమ్మల ఎగ్జాంపుల్స్. సో ఇక్కడ అర్థం ఏమిటి అంటే ఆ సత్వరజస్తమో గుణాలు ఇలా పెంచుతూ ఉన్నాయి ఈ కోరికలను అన్నదానికి ఇక్కడ అందుకని ఈ కొమ్మలేమో కోరికలు, ఇంద్రియ కోరికలు. ఈ పెంచేది ఎవరు అంటే నీరు కాదు, ఈ కొమ్మల్ని ఈ సత్వరజస్తమో గుణాలు పెంచుతున్నాయి ఈ కోరికలని కొమ్మలను. ఇక అది అందుకని కొమ్మలన్నీ ఇంద్రియ విషయాలు అంటే ఇంద్రియాలు పెట్టే ప్రలోభాలు. అధశ్చ మూలాన్ని అనుసంతతాన్ని, పైకి కిందకి కూడా వ్యాపిస్తూ ఉన్నాయి ఈ కొమ్మలు మరి బాగా. ఇక ఈ వ్రేళ్ళు ఉన్నాయి కదా, వ్రేళ్ళన్నీ కూడా కింది ముఖంగా వెళ్తూ పై అవి దేనిని సూచిస్తున్నాయి అంటే వ్రేళ్ళన్నీ కూడా మానవ సమాజం యొక్క కామ్యకర్మలకు మనం ఎలా బంధించబడుతున్నామో, మనం చేసే పనులకు మనకు ఎలా బంధాలు ఏర్పడుతున్నాయో ఆ విషయాన్ని సూచిస్తున్న ఈ ముడులు పడిపోయిన వ్రేళ్ళు అని చెప్పి చెప్తున్నారనమాట. సో ఏం చెప్పారంటే ఈ వృక్షం యొక్క కొమ్మలు మామూలు నీటితో పోషిస్తే పెరిగే కొమ్మలు కాదు, ఇవి సత్వరజస్తమో గుణాలతో పోషించబడి పెరిగిపోతున్నాయి. సత్వరజస్తమో గుణాలతో పోషిస్తే ఏం పెరుగుతాయి? ఇంద్రియ ప్రలోభాలు పెరుగుతాయి. కాబట్టి కొమ్మలు ఏమిటి అంటే ఇంద్రియ ప్రలోభాల్ని, కోరికల్ని సూచిస్తున్నాయి. ఇక వేళ్ళేమో మనకి పనుల వల్ల ఏర్పడే కర్మబంధాలను
సూచిస్తున్నాయి. మరి మనం ప్రతిఫలాపేక్షతో చేసినప్పుడు ఎలా కర్మబంధాలు ఏర్పడ్డాయో అవన్నీ కూడా ఇది సూచిస్తున్నాయి. ముడులు పడిపోయిన కర్మబంధాలు, ఈ వ్రేళ్ళు వాటిని సూచిస్తున్నాయని చెప్తున్నారు. సరే, ఇంతకీ ఈ చెట్టు తలక్రిందులుగా ఎందుకున్నది అంటే, మరి నార్మల్గా తలక్రిందులుగా ఉన్న చెట్టు ఎక్కడ కనిపిస్తుంది మనకు? ఎవరైనా చెప్పగలిగితే చాట్ బాక్స్లో టైప్ చేయండి. నార్మల్గా తలక్రిందులుగా ఉన్న చెట్టు మనకి ఎక్కడ కనిపిస్తుంది? సాధారణంగా తలక్రిందులుగా ఉంది అంటే మరి ఇంకొకసారి ఈలోపు ఇక్కడ విషయం చూద్దాం. సో దీని ఆకులేమో వేద మంత్రాలు, దీని యొక్క కొమ్మలేమో ఇక్కడ మొదట్లోనే చెప్పారు, దీని ఆకులు ఛందాంసి యస్య పర్ణాని, ఆకులేమో వేద మంత్రాలు, కొమ్మలు మాత్రం ఇంద్రియ ప్రలోభాలు. ఈ కొమ్మలు ఎందుకు పెరుగుతున్నాయి అంటే మరి ఈ సత్వరజస్తమో గుణాలతో పోషించబడి ఈ మాయతో ఈ కోరికలు ఇలా పెరిగిపోతున్నాయి. ఇక్కడ అర్థం చేసుకోవాల్సిన పాయింట్ అది. సో మామూలు నీటితో కొమ్మలు ఎలా పెరుగుతాయో ఇక్కడ గుణాలతో ఈ కొమ్మలు పెరుగుతున్నాయంటే అర్థం ఏమిటంటే ఈ గుణాల వల్లే మనకి ఇంద్రియ ప్రలోభాలన్నీ కలుగుతున్నాయి. సో ఈ గుణాలు అలవర్చుకుని ఈ గుణాలు పోషిస్తూ ఉన్నాయి, ఈ కోరికలు ఇలా పెరుగుతున్నాయి, ఇంద్రియ కోరికలు. ఈ వ్రేళ్ళేమో ఈ కోరికలతో మనం చేసే కర్మలకు మనకి ఏ ఏ బంధాలు ఏర్పడతాయో ఆ మూడులన్నీ వాటిని సూచిస్తున్నాయి అని చెప్తున్నాం. సో మరి చెట్టు ఇలా తలక్రిందులుగా ఉంది అంటే దేనిలో ఒక దాంట్లో ప్రతిబింబిస్తే తలక్రిందులుగా ఉంటుంది, అంతే కదా. మరి మనం తలక్రిందులుగా ఉన్న చెట్టు ఎక్కడ చూస్తాము నార్మల్గా? మరి ఎక్కడైనా ఆన్సర్స్ ఏంటి? వాటర్లో ప్రతిబింబం వాజిత మాతాజీ, అనూష మాతాజీ, మానస మాతాజీ, నీలిమ మాతాజీ, శ్రీనవి వి వెరీ గుడ్ మాతాజీ, మంజుల మాతాజీ వెరీ గుడ్. రివర్స్లో మనం చూసినప్పుడు జ్యోత్స్న మాతాజీ ఓకే. రివర్స్లో చూసిన అంటే రివర్స్లో చూసినా కూడా మనకు డైరెక్ట్గా కనిపించడం అంటే ఎక్కడైనా ప్రతిబింబంలో కనిపిస్తుంది. సహస్ర మాతాజీ, భీమేశ్వరరావు ప్రభు, అందరూ రిఫ్లెక్షన్ వాటర్లో అన్నారు, కరెక్ట్, వెరీ గుడ్. నీటిలో ప్రతిబింబించినప్పుడు మనం చెట్టును తలక్రిందులుగా ఏదైనా చెరువు ఒడ్డును కానీ అలా వెళ్ళినప్పుడు చెరువు ఒడ్డు మీద చెట్టు ఉంటే నీటిలో చూస్తే తలక్రిందులుగా కనిపిస్తుంది. అలాగే షాడో ఇన్ వాటర్, విహాకర్ మాతాజీ వెరీ గుడ్, కరెక్ట్, అందరు కరెక్ట్గా చెప్పారు. భీమేశ్వరరావు ప్రభుజీ భౌతిక ప్రపంచం, అది మీరు నెక్స్ట్ లెవెల్ ఆన్సర్ ప్రభుజీ, అది కరెక్టే. కానీ ఫస్ట్లో మనం తలక్రిందులుగా ఎక్కడ కనిపిస్తుంది అంటే ఇది. అయితే ఈ చెట్టు ఏమిటి అన్నది మనకి డౌట్ వస్తే తలక్రిందులుగా మరి ఇట్లా నీటిలో ప్రతిబింబిస్తుంది. మామూలు చెట్టు నీటిలో ప్రతిబింబిస్తే తలక్రిందులు అవుతుంది. ఈ చెట్టు, ఈ అశ్వత్థ వృక్షం ఎందుకు తలక్రిందులు అయిందంటే నీ కోరిక అనే నీటిలో ప్రతిబింబించి ఇది ఇలా తలక్రిందులు అయింది. సో కోరిక అనేది మొత్తాన్ని కూడా డిజైర్ అని పైన చూడండి ఆ వాటర్లో ఆ తలక్రిందులుగా ఉన్న ఆ చెట్టుకు పైన మీకు డిజైర్ అని కనిపించింది అంటే కోరిక, ఆ కోరికలో ప్రతిబింబించింది. కోరికని నీటిలో ప్రతిబింబించింది ఏమిటి? పైన ఏముంది? పైన మామూలు చెట్టు అంటే ఏమిటది? ఆధ్యాత్మిక ప్రపంచం అన్నమాట. సో ఈ ఆధ్యాత్మిక ప్రపంచం కోరిక అనే నీటిలో ప్రతిబింబించి ఇలా తల్లక్రిందులు అయిపోయింది. సో ఆధ్యాత్మిక ప్రపంచం మరి అంతా కూడా నిష్కల్మషమే, అక్కడ అంతా దివ్యత్వము, ప్యూరు సచ్చితానంద స్థితి. అది మరి ఆ సచ్చితానంద స్థితి అనేది ఎప్పుడు తల్లక్రిందులు అయిపోతుంది అంటే కోరిక అనేది మనలో ప్రవేశించినప్పుడు. మరి అంతే కదా, అందరం సచ్చితానంద స్వరూపమైన ఆత్మతో పుట్టాము. పుట్టిన తర్వాత మరి మనం ఈ మాయలో పడిపోయి ఆ సచ్చితానంద తత్వమే మనకు తెలియకుండా పోయింది. మనలోనే ఉంది ఇప్పటికీ, కానీ కోరికలతో ఆ ముసుగుతో మనకు అది తెలియడం లేదు. సో అది ఇక్కడ చెప్తున్నారనమాట. అలాంటి దివ్యతత్వం ఆధ్యాత్మిక ప్రపంచంలో భగవంతుడు ఉన్నాడు పైన. ఆ ప్రపంచం కోరిక అనే నీటిలో ప్రతిబింబించేసరికి ఇలా తలక్రిందులైంది. సో పైనది ఆధ్యాత్మిక ప్రపంచం, సరి అయిన వృక్షం, కోరికని నీటిలో ప్రతిబింబించి అది తలక్రిందులయ్యి
భౌతిక ప్రపంచం. ఇది కింద ఉన్నది ఏది అంటే భౌతిక ప్రపంచము. అందుకే భౌతిక ప్రపంచంలో 14 లోకాలు ఉంటాయి. అన్నిటికంటే పైన సత్యలోకం అన్నారు కదా! అది ఇక్కడ చూపిస్తున్నారనమాట. ఈ కోరికని నీటిలో ప్రతిబింబించి ఇలా తలక్రిందులైంది. పైన అన్నిటికంటే పైన సత్యలోకం. తర్వాత మరి ఈ ఊర్ధ్వలోకాలు, పైలోకాలన్నీ ఉన్నాయి. దేవలోకం, స్వర్గలోకం ఇవన్నీ పైన. మధ్యలో మనుషులు కనిపించే భూలోకం. అందులో మంచి పనులు చేసేవాళ్ళు, ఇలా చెడు పనులు చేసేవాళ్ళు, మరి భగవంతుడు భక్తులు, ఇలా చెడు అలవాట్లు ఉన్నవాళ్ళు అందరూ భూలోకంలో కనిపిస్తున్నారు మధ్యలోకం. కింది లోకాలంటే జంతులోకాలు అన్నట్లుగా జంతువుల్ని చూపిస్తున్నారు గుర్తుకు. సో ఇది భౌతిక ప్రపంచం అన్నమాట. కోరిక అని నీటిలో ప్రతిబింబిస్తూ భౌతిక ప్రపంచం అంతా ఈ సత్వరజస్తమో గుణాల పోషణలో ఉండి ఇంద్రియ ప్రలోభాలతో ఉన్నది అని ఇక్కడ ఈ తల్లక్రిందులుగా ఉన్న చెట్టుకు అర్థం. దేనివల్ల కోరిక పెరుగుతోంది అంటే నీటి కోరిక అని నీటిలో ప్రతిబింబించింది, ఫుల్ ఆఫ్ డిజైర్స్. ఏం పెంచుతున్నాయంటే సత్వరజస్తమో గుణాలు పెంచుతున్నాయి ఇంద్రియ ప్రలోభాలను. అది ఇక్కడ మనం మెయిన్గా అర్థం చేసుకోవాల్సింది. సో ఆధ్యాత్మిక ప్రపంచానికి భౌతిక ప్రపంచానికి ఉన్న డిఫరెన్స్ ఏమిటి అంటే ఆ కోరిక, ఆ మాయ. అది ఆధ్యాత్మిక ప్రపంచంలో ఈ కోరిక లేదు, మాయ లేదు. न रूपमस्येह तथोपलभ्यते नान्तो न चादिर्न च सम्प्रतिष्ठा अश्वत्थमेनं सुविरूढमूलम् असङ्गशस्त्रेण दृढेन छित्त्वा ततः पदं तत्परिमार्गितव्यं यस्मिन् गता न निवर्तन्ति भूयः तमेव चाद्यं पुरुषं प्रपद्ये यतः प्रवृत्ति प्रसृता पुराणी నరూపమస్యేహ తదోపలభ్యతే. సో ఈ వృక్షం యొక్క నిజరూపం ఎవరికి కూడా తెలీదు. నా అంతో, దీని అంతం ఎక్కడ, నచ ఆది, మరియు దీని బిగినింగ్ ఎక్కడ, ఆది ఎక్కడ, నచ సంప్రతిష్ట, దీని మధ్య ఎక్కడ అనేది ఎవరు తెలుసుకోలేరు. దీని బిగినింగ్ ఎండ్ మధ్య ఎవరికి తెలీదు. అశ్వత్థమేనం సువిరూఢ మూలం, ఇలా ఎంతో దృఢంగా ఉన్న ఈ అశ్వత్థ వృక్షాన్ని మూలంతో సహా, వ్రేళ్లతో సహా సువిరూఢంగా అసంగ శస్త్రేణ, అసంగత్వం అనే ఆయుధంతో, డిటాచ్మెంట్ అనే ఆయుధంతో, దృఢచిత్తంతో, దృఢచిత్తంతో చిత్వా ముక్కలు నరికివేయాలి అని చెప్తున్నారు. ఈ వృక్షం యొక్క నిజరూపం ఈ లోకంలో ఎవరికి తెలీదు. దాని ఆది మధ్య అంతాలు ఎక్కడనే విషయం ఎవరు కూడా తెలుసుకోలేరు. కానీ లోతుగా నాటుకున్న వ్రేళ్లతో విలసిల్లే ఈ అశ్వత్థ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో, అసంగత్వం అంటే ఏంటి, డిటాచ్మెంట్ అంటే వైరాగ్యం, రాగద్వేషాలు వదులుకున్నప్పుడు, కోరికను వదులుకున్నప్పుడు వైరాగ్యం అనే ఖడ్గంతో ఖండించి వేయాలి. సో ఖండించటం అంటే ఏమిటి, మనం ఈ మాయ నుంచి బయటపడటం. సో ఆ మాయ నుంచి బయటపడాలంటే వైరాగ్యాన్ని డెవలప్ చేసుకోవాలి, ఆ డిటాచ్మెంట్ని డెవలప్ చేసుకోవాలి. నాది అనుకున్నంత వరకు ఆ మాయలోనే ఉంటాం. నెక్స్ట్ ఏంటంట, అలా వైరాగ్యంతో ఖండించి ఆ తర్వాత ఏం చేయమంటున్నారు, తతఃపదం తత్ పరిమార్గితవ్యం. ఆ తర్వాత మరి ఆ మార్గాన్ని, ఆ పరమపదాన్ని వెతుక్కోవాలి. ఎలాంటి పరమపదం, యస్మిన్ గత నా నివర్తంతి భూయ, ఎక్కడికి వెళ్తే భూయ తిరిగి మళ్ళీ నివర్తంతి తిరిగి రాము, అటువంటి ఎక్కడికి వెళ్తే మళ్ళీ తిరిగి రాము అటువంటి పరమపదాన్ని వెతుక్కోవాలి. తమేవ చాద్యం పురుషం ప్రపద్యే, ఎవరి నుంచి అయితే మొత్తం ఆద్యం ప్రారంభమైందో, ఈ జగత్తంతా ఎక్కడి నుంచి ఎవరి నుంచి ప్రారంభమైందో అటువంటి పరమ పురుషుణ్ణి ప్రపద్యే శరణు వేడాలి. యత ప్రవృత్తి ప్రసృత పురాణి, ఎవరైతే సమస్తాన్ని వ్యాపించి, సమస్తంలోనూ వ్యాపించి ఉన్నారో అటువంటి పురుషుణ్ణి. కాబట్టి లోతుగా నాటుకుని వ్రేళ్లతో విలసిల్లే ఈ అశ్వత్థ వృక్షాన్ని అసంగత్వం అనే ఆయుధంతో, దృఢచిత్తంతో ఖండించాలి. ఆ తరువాత మళ్ళీ పరమపదాన్ని వెతుక్కోవాలి. ఎలాంటి పరమపదం అంటే ఎక్కడికి వెళ్తే మళ్ళీ మనం తిరిగి ఇక్కడికి రావక్కర్లేదు అటువంటి పరమపదాన్ని వెతుక్కోవాలి. ఎలా, ఎవరి నుండి అయితే సమస్తము కూడా ఆద్యం ప్రారంభమైందో
ఎవరైతే సమస్తాన్ని వ్యాపించి సమస్తంలోనూ వ్యాపించి ఉన్నారో అటువంటి పరమ పురుషుణ్ణి ప్రపద్యే శరణు వేడాలి అని చెప్తున్నారు. సో ఇది మరి మాయలో ఉన్నాము, తలక్రిందులుగా ఉన్న వృక్షంలో ఉన్నాం కాబట్టి దీని నుంచి మనం తిన్నగా ఉన్న వృక్షం వైపు వెళ్ళాలి అంటే ఆధ్యాత్మికతలోకి ముందు దీని యొక్క నిజరూపం ఎవరికి తెలియదు, దీని ఆది మధ్య అంతాలు ఎక్కడనే విషయం ఎవరు తెలుసుకోలేరు. కానీ మనం చేయగలిగింది ఏమిటి అంటే లోతుగా నాటుకుని వేళ్లతో వెలసిల్లే ఈ వృక్షాన్ని వైరాగ్యం అనే ఖడ్గంతో ఖండించాలి. మనకి ఏది తెలియకపోయినా వైరాగ్యంతో ఉన్నప్పుడు మనం ఆటోమేటిక్గా దీన్ని ఖండించగలుగుతాం. తర్వాత ఆ నెక్స్ట్ ఏం చేయాలంటే ఖండించి పునర్జన్మ లేకుండా చేసే పరమ పదాన్ని వెతుక్కోవాలి. ఎక్కడికి వెళ్తే మళ్ళీ తిరిగి రాము అంటే దాని అర్థం ఏమిటి? మళ్ళీ భౌతిక ప్రపంచంలో జన్మ అనేది లేకుండా మోక్షాన్ని తెచ్చుకోగలరు. ఆ పరమ పదాన్ని వెతకాలి. ఎలా వెతుక్కోవడం అంటే ఎలా అంటే ఎవరి నుంచి సమస్తం ప్రారంభమైందో, ఎవరు అనాది కాలంగా సమస్తాంలోనూ వ్యాపించి ఉన్నారో అలాంటి పరమ పురుషుణ్ణి శరణు వేడాలి. సో ముందు వైరాగ్యాన్ని తెచ్చుకోవడం ఫస్ట్ పాయింట్, 2 భగవంతుణ్ణి శరణు వేడటం సెకండ్ పాయింట్ చెప్పారు. అప్పుడు మనం ఈ వృక్షాన్ని ఛేదించి పైన ఉన్నటువంటి ఆధ్యాత్మిక లోకానికి వెళ్ళొచ్చు, మళ్ళీ తిరిగి రాని లోకానికి. సో వైరాగ్యంతో ఖండించమన్నారు కదా, వైరాగ్యం ఏమిటో మళ్ళీ ఇక్కడ చక్కగా వివరించారు. నిర్మాణమోహాజిత సంగదోష ఆధ్యాత్మ నిత్యా వినివృత్త కామ ద్వంద్వైర్విముక్త సుఖ దుఃఖ సంజ్ఞై గచ్చంత్యమూఢా పదమవ్యయం తత్. నిర్మాణ మోహ అంటే మోహత్వం, అహంకారం, మరి దానిని జయించి సంగదోషాలు అంటే ఈ సంగత్వం అటాచ్మెంట్ అనేటటువంటి రాగద్వేషాలనే ఈ దోషాలను జయించి, అంటే అవేవి లేకుండా నువ్వు వైరాగ్యంతో ఉండగలుగుతావు, బ్యాలెన్స్డ్గా ఉండగలుగుతావు. ఆధ్యాత్మ నిత్య అంటే నిత్యమైనటువంటి ఆత్మను తెలుసుకుంటూ వినివృత్త కామాలు కోరికలన్నిటినీ కూడా వదిలిపెట్టి ద్వంద్వైర్ విముక్త ద్వంద్వాల నుంచి విముక్తుడవై. ద్వంద్వాలంటే ఏమిటి? ద్వంద్వాల నుంచి విముక్తి అంటే ఏమిటి? ద్వంద్వాలంటే ఇక్కడ కొన్ని భగవంతుడే వెంటనే ఎగ్జాంపుల్ ఇచ్చారు. సుఖదుఖ సంజ్ఞ, సుఖదుఖాలనేటటువంటి ద్వంద్వాల నుంచి విముక్తి అన్నారు. మనం ఇంకా కొన్ని విషయాలు చెప్పుకున్నాం ఎగ్జాంపుల్స్గా, సుఖ దుఃఖాలు ఇంకా కొన్ని చెప్పుకున్నాము. వాటన్నిటి నుంచి విముక్తులు అవ్వడం అంటే ఏమిటి? సుఖమైన దుఃఖమైన ఒకటే అని రియాక్ట్ అవ్వకుండా ఉండగలిగిన వాడు విముక్తుడైనట్లు. సుఖం వస్తే పొంగిపోయి, దుఃఖం వస్తే కృంగిపోవటం చేయకుండా ఒకే రకంగా బ్యాలెన్స్డ్గా ఉండగలిగిన వాడు సుఖ దుఃఖాల నుంచి విముక్తైన వాడు అని. ఏదైనా ఒకటే అనే మనస్తత్వాన్ని తెచ్చుకోగలవాడు. గచ్చంత్య మూఢ, అటువంటి వాడు మూఢత్వం నుంచి, గచ్చంత్య అమూఢ, వాళ్ళు మూఢత్వం నుంచి బయటపడి వాళ్ళకి దక్కుతుంది ఏమిటి? పదం అవ్యయం తత్, ఆ అవ్యయమైన పరమపదం భగవంతుడి యొక్క ధామము. సో ఎవరైతే ఈ మిథ్యా గొప్పతనం, నిర్మాణ మోహాన్ని, అనురాగ సంగదోష, అనురాగ దోషాన్ని, సంగత్వాన్ని జయించి ఆధ్యాత్మ నిత్యమైన ఆత్మతత్వాన్ని అర్థం చేసుకుని వినివృత్త కామ కోరికలన్నిటినీ వదిలి ద్వంద్వైర్ విముక్త సుఖదుఖ సంజ్ఞై, సుఖదుఖాలనేటటువంటి ద్వంద్వాలకు అతీతులంటే ఏది జరిగినా వాళ్ళు రియాక్ట్ అవ్వకుండా ఒకే రకంగా ఉండగలుగుతారు. అటువంటి వాళ్ళు భగవంతుణ్ణి శరణుజొచ్చేవారు శాశ్వతమైన బ్రహ్మపదాన్ని పొందుతారు. గచ్చంత్య అమూఢ పదమవ్యయం తత్, ఆ అవ్యయమైన పరమపదాన్ని వీళ్ళు మూఢత్వం నుంచి బయటపడి వాళ్లకు ఇవన్నీ కూడా భగవంతుడి పరమపదం ప్రాప్తిస్తుంది అని చెప్తున్నారు. సో ఇవి లక్షణాలు అన్నమాట. సో భగవంతుడిని పొందాలి అంటే ముందు వైరాగ్యంతో, ఆ తర్వాత భగవంతుడిని శరణాగత తత్వంతో. సో వైరాగ్యం అంటే ఏమిటి అంటే ఈ అహంకారం, మోహం, అనురాగ దోషాలను జయించి నిత్యమైనది ఆత్మ, ఇవన్నీ భౌతికం, ఇక్కడ మనకు కనిపించే రాగద్వేషాలు ఇవి టెంపరరీ అని అర్థం చేసుకుని కోరికల్ని వదిలి
సుఖదుఖం అనే ద్వంద్వాలకు అతీతంగా ఉండగలిగిన వాడు ఉంటూ భగవంతుణ్ణి అది సెకండ్ పాయింట్. ఫస్ట్ పాయింట్ వైరాగ్యం. వైరాగ్యం అంటే ఏమిటంటే ఇవన్నీ చెప్పారు, వైరాగ్యానికి లక్షణాలు. నెక్స్ట్ పాయింట్ భగవంతుణ్ణి శరణుజొచ్చటం. సో మరి కోరికలను తగ్గించుకుని ఏది జరిగినా శరణు వేడటం అంటే ఏదైనా భగవాన్ నీ ఇష్టం అనుకునేట, ఆయన ఏది చేసినా మనం మనస్ఫూర్తిగా యాక్సెప్ట్ చేసేటటువంటి తత్వాన్ని మనం తెచ్చుకోగలిగితే అదే శరణాగతి తత్వం. అంతా భగవంతుడి యొక్క నిర్ణయాలకు మనం బద్ధులమైనప్పుడు భగవంతుడిని శరణుజొచ్చేవారు శాశ్వతమైన బ్రహ్మపదాన్ని పొందుతారు. ఆ బ్రహ్మపదం ఎలా ఉంటుందో ఇప్పుడు చెప్తున్నారు. న తద్భాసయతే సూర్యో న శశాంకో న పావకః యద్గత్వా నా నివర్తంతే తద్ధామ పరమం మమ. న తద్భాసయతే సూర్యుడి వల్ల ప్రకాశింపబడదు నా పరమపదం. న శశాంకో చంద్రుడి వల్ల కూడా ప్రకాశింపబడదు. నా పావకః అంటే అగ్ని వల్ల కూడా ప్రకాశింపబడదు. నా యొక్క దివ్యధామం సూర్యుడి వల్ల కానీ చంద్రుడి వల్ల కానీ అగ్ని వల్ల కానీ ప్రకాశింపబడదు. అంటే భగవంతుడి యొక్క స్వయం ప్రకాశత్వంతోనే అది వెలిగిపోతూ ఉంటుంది. మనం మరి 11th చాప్టర్లో చూసాం కదా, 1000 మంది సూర్యులు ఒక్కసారి ఉదయిస్తే ఎంత కాంతి ఉంటుందో అంత కాంతివంతంగా ఉంది అని. అలాంటిది ఇంకా భగవంతుడు ఉన్నప్పుడు ఇంకా సూర్యుడు చంద్రుడు అగ్ని ఏది కూడా అవసరం లేదు అది వెలిగిపోవడానికి. యద్గత్వ నా నివర్తంతే, అది పొందిన వాళ్ళు మళ్ళీ తిరిగి రారు. తద్ధామ పరమమ్మ, అటువంటి ధామం నా దివ్యధామము అని చెప్తున్నారు. నా దివ్యధామం సూర్యచంద్రులు విద్యుత్తు అగ్ని ఇలాంటి వాటితో ప్రకాశింపబడదు. దానిని చేరుకున్న వాళ్ళు ఈ భౌతిక ప్రపంచానికి మళ్ళీ తిరిగి రారు అని చెప్తున్నారు. సో ఇప్పటి వరకు భగవంతుడు ఏం చెప్పారంటే అసలు ఈ భౌతిక ప్రపంచానికి ఆధ్యాత్మిక ప్రపంచానికి అసలు తేడా ఏమిటి, ఇది ఎలా ఆధ్యాత్మికతలో ఉన్న ఆ శుద్ధతత్వానికి వ్యతిరేకంగా కరెక్ట్ ఆపోజిట్గా ఉంది, ఎందుకు అంటే కోరిక వల్ల అనేది చెప్పారు. ఈ కోరిక ఎందుకు పెరిగిపోతుందంటే సత్వరజస్తమో గుణాలు కోరికల్ని పెంచుతున్నాయి అన్నది మనము ఇక్కడ కొమ్మలు వీటితో పోషించబడుతున్నాయి, కొమ్మలే ఇంద్రియ విషయాలు అన్నారు అంటే దాని అర్థం అది. వ్రేళ్ళేమో మరి ఈ పనులతో మనకి జన్మంతా కూడా కర్మబంధాలు ఏర్పరచుకుని మళ్ళీ జన్మలు ఎలా తెచ్చుకుంటున్నామో ఈ ముళ్ళు పడిపోయి వేళ్ళు సూచిస్తున్నాయి. ఈ నీళ్ళేమో కోరిక అనే నీటిలో ప్రతిబింబించింది. ఈ కొమ్మలన్నీ సత్వరజస్తమో గుణాలు పోషించిన ఇంద్రియ విషయాలు, అందుకే ఇవి ఇలా పెరిగిపోయాయి అని చెప్పుకున్నాం అన్నమాట. ఆ తర్వాత మరి ఈ చెట్టును నుంచి బయటపడాలి, పైకి వెళ్ళాలి, ఆధ్యాత్మికత భగవంతుడి వైపు అంటే ఏం చేయాలంటే మరి వైరాగ్యం అనే ఖడ్గంతో దీన్ని ఖండించి ఆ తర్వాత మరి భగవంతుని ఎవరి నుంచి సమస్తం ప్రారంభమైందో, ఎవరు సమస్తంలో వ్యాపించి ఉన్నారో అలాంటి భగవంతుణ్ణి శరణు వేడాలి. సో వైరాగ్యాన్ని పెంచుకోవడం అంటే ఏమిటి అనేది మళ్ళీ చెప్పారు అర్థం. మరి రాగద్వేషాలు జయించి ఆత్మతత్వాన్ని అర్థం చేసుకుని కోరికలను తగ్గించుకుని సుఖదుఖం అనే ద్వంద్వాలన్నిటికీ కూడా అతీతంగా ఉండగలిగి ఆ తర్వాత భగవంతుని శరణుజొచ్చేవారు ఆ బ్రహ్మపదాన్ని భగవద్ ప్రపంచంలోకి వెళ్ళగలుగుతారు. ఆ పరమపదం దివ్యధామం ఆధ్యాత్మిక ప్రపంచం ఎలా ఉంటుంది అంటే మరి సూర్యచంద్రులు అగ్ని వాటితో కాదు, భగవంతుడి స్వయం ప్రకాశంతో వెలుగుతుంది. అక్కడికి వెళ్ళిన వాళ్ళు మళ్ళీ తిరిగి రారు అని ఇక్కడ మొత్తం ఈ వేదాంతం అంతా కూడా ఇక్కడ చెప్పారు. ఆ తర్వాత అంటే 15th చాప్టర్ ఇక్కడ వరకు చెప్పి ఇప్పుడు ఏం చెప్తున్నారు, మరి భౌతిక ప్రపంచంలో ఉన్న జీవులు మమైవాంశే జీవలోకే జీవభూత సనాతనః మనశ్శష్టాని ఇంద్రియాణి ప్రకృతి స్థాని కర్షతి. సో నా అంశలైన ఈ లోకంలో ఉన్న జీవులంతా నా అంశలే, మరి ఆ భగవదంశున్న ఆత్మ ఉన్నవాళ్లే. జీవభూత సనాతన వీళ్ళంతా ఏ శాశ్వతమైన ఆత్మ ఉన్న వాళ్లే, వీళ్ళందరూ నా అంశలే. మనశ్శష్టాని ఇంద్రియాన్ని, మనస్సుతో కలిపి 6 ఇంద్రియాలతో మనస్సును కూడా కలిపారు. 5+1 మనస్సు 6 ఇంద్రియాలతో ఈ ప్రకృతి స్థాని కర్షటి, ప్రకృతిలో ఉండి ఇలా కష్టాలు పడుతున్నారు. ఈ భౌతిక ప్రపంచంలో ఉన్న జీవులన్నీ నా శాశ్వతమైన అంశాలే, కానీ బద్ధ జీవితం కారణంగా వాళ్ళు
ఈ మనసుతో కలిపి 6 ఇంద్రియాలతో ఇలా కష్టాలు పడుతున్నారు. సో ఇక్కడుండి ఈ కోరికలు వీటన్నిటితో వాళ్ళు బద్ధులైపోతూ ఇలా కష్టాలు, మరి కోరికలుంటే కష్టాలే కదా, అది తీర్చుకోవడానికి తాపత్రయం, తీరకపోతే దుఃఖం, తీరితే గర్వం, అహంకారం, జలసీలు ఇవన్నీ వస్తూ ఉంటాయి. సో ఇలా ఎప్పుడు అవస్థలు పడుతూనే ఉన్నారు ఈ బద్ధత్వం కారణంగా. అంటే ఈ భౌతిక ప్రపంచానికి బద్ధులైపోయారు. సో ఇక్కడ 5 ఇంద్రియాలు మరి ఈ గుర్రాలను చూపిస్తున్నారు. ఇవి లాక్కు వెళ్ళిపోతున్నాయి. కళ్ళెం అటు వెళ్ళిపోతుంది. బుద్ధి ఇలా వెనక్కి లాగుతుంది. వద్దు, వద్దు మనం అటు కాదు ఇటు వెళ్ళాలని. ఒక్కొక్కసారి వినడం జరుగుతుంది. ఒక్కొక్కసారి వినకుండా బలంగా లాగితే బుద్ధి కూడా అటు వెళ్ళాల్సొస్తుంది. లోపలున్న ఆత్మ మాత్రం సాక్షిభూతం అని చెప్పుకున్నాం. సో ఈ మనస్సు, ఇంద్రియాలతో కలిసి ఇలా కష్టాలు పడుతున్నారు. బుద్ధి పాపం వెనక్కి లాగడానికి కష్టపడుతూ ఉంది అని ఇక్కడ విషయాన్ని వివరిస్తున్నారు. ఈ మాయా ప్రలోభాలుతో ఎలా ఉంటుంది. నా అంశ అయినా కూడా ఆత్మతత్వాన్ని గమనించకుండా ఈ ప్రలోభాల వైపు వెళ్ళిపోతున్నాము. శరీరం యదవాప్నోతి యచ్చాప్యుత్క్రామతీశ్వరః గృహీత్వైతాని సంయాతి వాయుర్గంధాని వాశయాత్. సో వాయువు గనక వాసనను ఒక చోటు నుంచి మరొక చోటుకి తీసుకువెళ్తుంది కదా, గాలి గనక వాసనలను తీసుకువెళ్తూ ఉంటుంది. మనం చూడండి, ఈ పక్కింట్లో ఉన్న చెట్టు వాసన మనం ఇంట్లో ఉంటే మనకు వస్తూ ఉంటుంది. ఎక్కడి నుంచి పూల వాసన వస్తుంది అని అనుకుంటే, ఓహో పక్క వాళ్ళ ఇంట్లో ఈ పలానా చెట్టు మల్లె చెట్టు ఉంది అందుకే ఇక్కడ దాకా వాసన వస్తుంది అనుకుంటా. అలా వాయువు వాసనలను మోసుకొచ్చినట్లుగా జీవుడు కూడా తన యొక్క భావాలన్నిటినీ ఒక శరీరం నుంచి ఇంకో శరీరంలోకి తీసుకువెళ్తాడు. సో ఈ భావాలు, ఈ రాగద్వేషాలు వదులుకోవాలని చెప్పేదే అందుకు. రాగద్వేషాలు పెట్టుకుంటే అవి ఈ జన్మతో ఆగవు. వచ్చే జన్మలో కూడా మనతో పాటు ఆ కొత్త శరీరంలో కూడా వస్తాయి. ఆ విధంగా వేరొక శరీరాన్ని తీసుకుని ఈ ఉన్న శరీరాన్ని వదిలిపెడతాడు. కానీ ఈ రాగద్వేషాలు కూడా మనతో పాటు వస్తాయి. రాగద్వేషాలు ఉన్నంత కాలం మరి మనకి మోక్షం లేదు. అందుకే రాగద్వేషాలు వదులుకో, సమత్వాన్ని తెచ్చుకో అని పదే పదే చెప్పడం. మనం ఆ రాగద్వేషాలు పెట్టుకున్నాం అంటే నెక్స్ట్ జన్మలో కూడా వచ్చి ఆ జన్మలో కూడా మళ్ళీ మనకి మోక్షం తెచ్చుకోవడానికి ప్రాబ్లం అవుతాయి. అందుకని రాగద్వేషాలను వదులుకోవడం ముఖ్యం. ఈ ఎలా వేరే శరీరంలోకి వచ్చి ఏం చేస్తాయి అక్కడ, శ్రోత్రం చక్షుస్పర్శనం చ రసనం ఘ్రాణమేవ చ అధిష్ఠాయ మనశ్చాయం విషయానుపసేవతే. శ్రోత్రం చక్షు స్పర్శనం చ అంటే శ్రోత్రం మరి వినికిడి, దృష్టి, స్పర్శ, రస అంటే వాసన, ఘ్రాణం అంటే రస అంటే రుచి, ఘ్రాణం అంటే వాసన. వీటన్నిటితో అంటే మరి మన ఇంద్రియ గ్రాహ్య వస్తువులు అనమాట. ఇంద్రియాలు స్వీకరించే ఇంద్రియాలు యొక్క పవర్స్ కదా ఇవన్నీను. ఏది, స్పర్శ రూప రసగంధాలు అనమాట. అంటే వీటన్నిటితో చెవి, కన్ను, నాలుక, ముక్కు స్పర్శ భావాన్ని పొందుతుంది. జీవుడు ఆ విధంగా వేరొక స్థూల శరీరాన్ని తీసుకుని మనస్సుతో కలిసి ఈ ఈ ఇంద్రియాలన్నిటితో ఈ భావాలను మళ్ళీ సేమ్ రాగద్వేషాలను ఎక్స్పీరియన్స్ చేస్తూ ఉంటాడు. అందువల్ల అతడు ప్రత్యేకమైన ఇంద్రియ విషయాలను అనుభవిస్తాడు. అధిష్టాయ మనశ్చాయం విషయానుపసేవతే. ఈ ఈ 5 ఇంద్రియాలతో మనస్సుతో కలిపి మళ్ళీ ఇంద్రియ విషయాలను అతను అనుభవిస్తూ ఉంటాడు కొత్త శరీరంలో ఈ పాత భావాలతోనే. కాబట్టి రాగద్వేషాలనేవి వేరే శరీరంలో కూడా వెళ్ళి అక్కడ కూడా మళ్ళీ ఇదే రకంగా మనం ఆలోచించేటట్లు చేస్తాయి రాగద్వేషాలతో. సో అంటే ఏమవుతున్నాము, ఇంకా ఎప్పుడు ఈ రాగద్వేషాలతో అది వదిలిపెట్టలేకపోతే ఈ జనన మరణ చక్రంలోనే ఒక శరీరం నుంచి ఒక శరీరంలోకి అవి మోసుకుపోతూ అలాగే ఉంటున్నాం. పంది గనక ఆ బురదలో నుంచి బయటికి రానట్లు మనం కూడా ఈ జనన మరణ చక్రంలో అలాగే ఉంటున్నాం. మనకు అదే బాగుందనుకుంటున్నాం. ఈ రాగద్వేషాలతో ఉండడమే బాగుంది, అది వదిలిపెడితే బోర్ అనుకుంటున్నాం. కానీ అలాగే పంది కూడా బయటికి రమ్మంటే బురదలో నుంచి రాదు, ఇదే బాగుందంటుంది. ఆ మురికి అదే బాగుంది. సో అలా ఎగ్జాంపుల్ చెప్తున్నారు. సో అలా ఇది మురికిని ఎలా వదిలిపెట్టదో మనం రాగద్వేషాల్లో ఉన్నంత కాలం ఈ జనన మరణ చక్రాన్ని వదిలిపెట్టలేము. మొత్తం వేదాంతం అంతా ఈ 15th చాప్టర్లో చెప్పేశారు. చాలా ఇంపార్టెంట్ చాప్టర్. ఓన్లీ 20 శ్లోకాస్. అంత మొదట భగవంతుడు అసలు ఆధ్యాత్మికతకు భౌతికత్వానికి తేడా ఏమిటంటే మెయిన్లీ కోరిక. ఈ కోరిక ఎలా పెరుగుతోంది అంటే సత్వరజస్తమో గుణాలనే మాయతో పెరుగుతోంది. మరి బంధాలు ఏర్పరుస్తోంది,
దాంతో ఆధ్యాత్మికత ఈ కోరిక వల్ల తలక్రిందులైపోయింది. ఆ ఆధ్యాత్మిక నిత్యతత్వం, ఆ ప్యూర్ మెంటాలిటీలోకి వెళ్ళాలి అంటే, సచ్చిదానంద మెంటాలిటీలోకి వైరాగ్యాన్ని, కోరికల్ని తగ్గించుకో. తద్వారా తర్వాత భగవంతుణ్ణి శరణు వేడు. కోరికలను తగ్గించుకోవడం అంటే ఏమిటి అంటే, మరి ఇలా అహంకారాన్ని, రాగద్వేషాల్ని జయించి ఆత్మతత్వం అనేది ఒకటి ఉంది అనేది తెలుసుకుని, అది శుద్ధమైనది, ఇవి ఉన్నంత కాలం ఈ రాగద్వేషాలు మనం ఆ ఆత్మతత్వాన్ని ఫీల్ అవ్వలేమని తెలుసుకుని, ఆ కోరికలను వదిలి సుఖదుఖాలనే ద్వంద్వాలు ఏదొచ్చినా చలించకుండా మనం సమత్వంతో ఉంటూ భగవంతుని శరణు వేడినప్పుడు మరి ఆ బ్రహ్మపదాన్ని, ఆ తత్వాన్ని పొందొచ్చు అని చెప్తూ, ఆ బ్రహ్మపదం ఎలా ఉంటుందో చెప్పి, మరి ఇలాంటి సచ్చిదానందము స్వరూపం ఉన్న ఆత్మ ఉన్నా కూడా ఈ ఇంద్రియాలు, మనస్సు వల్ల అది తెలుసుకోలేక ఇలా కష్టాలు పడుతున్నారు. ఈ రాగద్వేషాలు మరి ఇంద్రియాలు కలిగిస్తున్నాయి. కోరికలతో రాగద్వేషాలు కలుగుతున్నాయి. తద్వారా ఈ రాగద్వేషాలను మనం ఒక జన్మలోంచి ఒక జన్మలోకి తీసుకువెళ్తూ ఉంటాం. అందుకే మనం చూడండి, చిన్నప్పటి నుంచి కొన్ని విషయాల మీద ఇష్టం, కొన్ని విషయాల మీద అయిష్టం, ఇలా ఉంటుంది, చూస్తూ ఉంటాం. సో అలా అదే రాగద్వేషాలతో ఎన్ని శరీరాలు మారినా ఇదే ఫీలింగ్స్తో ఉంటూ ఈ జనన మరణ చక్రం నుంచి బయటపడలేము. పంది గనుక బురదని వదిలిపెట్టనట్లుగా. సో రాగద్వేషాలు వదిలే వరకు మనం ఈ బయట మోక్షం రాదు. పంది కూడా మరి ఆ బురదలోంచి బయటకు వస్తేనే అది క్లీన్ అవ్వగలుగుతుంది అని ఒక ఎగ్జాంపుల్. ఉత్క్రామంతం స్థితం వాపి భుంజానం వా గుణాన్వితం విమూఢానాన్ పశ్యంతి జ్ఞానచక్షుష. సో జీవుడు మరి తన శరీరాన్ని ఎలా వదిలిపెడతాడో, ఈ ప్రకృతి త్రిగుణాల యొక్క ప్రభావంతో ఎలాంటి శరీరాన్ని అనుభవిస్తున్నాడు అన్నది మూర్ఖులు తెలుసుకోలేరు. సో అంటే ఈ రాగద్వేషాలతో మనం బాడీ వదిలినప్పుడు, మన యొక్క కర్మబంధాలతో వదిలినప్పుడు, ఆ బంధాలతో మనకి నెక్స్ట్ జన్మ డిసైడ్ అవుతుంది. ఈ త్రిగుణాలతో మనం కోరికలు పెంచుకుంటాం, తద్వారా కోరికల కోసం పనులు చేస్తాం, తద్వారా బంధాలు పెంచుకుంటాం, ఆ బంధాల వల్ల మళ్ళీ నెక్స్ట్ జన్మ ఏర్పడుతుంది అనే విషయాన్ని మూర్ఖులు అర్థం చేసుకోలేరు. కానీ జ్ఞానంతో శిక్షణ పొందిన కళ్ళు ఉన్నవాళ్ళు, అంటే జ్ఞానచక్షువులు అంటే జ్ఞానం తెలుసుకున్న వాళ్ళు ఇవన్నీ కూడా చూడగలరు. అంటే ఇక్కడ ఎగ్జాంపుల్, ఇప్పుడు మెకానిక్ కారు చూపిస్తున్నారు, మనము చూస్తాం మెకానిక్ పక్కన నుంచి మన కారు ఇంజిన్ వైపు. కానీ మనకి అన్నీ ఇద్దరికీ ఒకటే కనిపిస్తున్నాయి పైకి పార్ట్స్, అతనికి మనకి కూడా. కానీ మనకి ఏం జరుగుతుందో ఏమీ అర్థం కాదు లోపల. కానీ అతనికి లోపల ఏది ఏ విధంగా పనిచేస్తుందో అతనికి తెలుసు కదా. అందుకని అది ఏది కరెక్ట్గా సరి చేస్తే ఆ కారు పనిచేస్తుందో అతను తెలుసుకోగలుగుతాడు. పైకి మరి ఇద్దరికి ఒకటే కనిపిస్తుంది, కానీ అతనికి తెలిసిన విషయం మనకి తెలియదు. అలాగే ఈ జ్ఞానికి ఈ విషయం అందరికీ ఒకటే కనిపిస్తుంది, మనం చూస్తున్నాం, చదువుతున్నాం, కానీ మరి మనం మనస్ఫూర్తిగా దాన్ని ఎక్స్పీరియన్స్ చేయలేకపోతున్నాం. అది జ్ఞాని మనస్ఫూర్తిగా ఈ విషయాన్ని, ఈ సచ్చిదానంద తత్వాన్ని, ఈ వైరాగ్యంతో తెలుసుకోగలుగుతాడు, భగవంతుడి మీద శరణాగత తత్వంతో. అది అనుభవపూర్వకంగా అతను ఈ సచ్చిదానంద తత్వాన్ని తెలుసుకోగలుగుతాడు. అది జ్ఞానంతో శిక్షణ పొందిన వాళ్ళు ఇవన్నీ చూడొచ్చంటే, మరి ఈ విషయాన్నంతా అర్థం చేసుకుని అతను ఈ వైరాగ్యాన్ని తెచ్చుకుని భగవంతుడి మీద శరణాగత తత్వంతో అతను ఆ సచ్చిదానంద తత్వాన్ని చూడగలుగుతాడు. యతంతో యోగినశ్చైనం పశ్యంత్యాత్మన్యవస్థితం యతంతోప్యకృతాత్మానో నైనం పశ్యంత్యచేతసః. ఆత్మానుభూతిలో ఉన్న యోగులు దీన్నంత స్పష్టంగా చూడగలరు, కానీ మనస్సు అభివృద్ధి చెందని వాళ్ళు, ఆత్మానుభూతిలో లేని వాళ్ళు ప్రయత్నించినా కూడా ఏం జరుగుతుందో చూడలేరు అని చెప్తున్నారు. సో ఇక్కడ మళ్ళీ జనన మరణ చక్రాన్ని, ఈ మరి 5 గుర్రాలు, మరి బుద్ధి, ఇవన్నీ కూడా చూస్తున్నాము. యదాదిత్యగతం తేజో యజ్జగద్భాసయతే అఖిలం. ఇప్పుడు భగవంతుడు ఇక్కడ వరకు కూడా ఈ విషయాన్ని చెప్పి, ఏది ఆధ్యాత్మికత, భౌతికత, ఈ తేడా ఏమిటి, కోరిక వల్ల ఈ కోరిక ఎలా తగ్గించుకోవాలి వైరాగ్యంతో, ఆ నెక్స్ట్ చేయవలసింది ఏమిటి, భగవంతుని శరణ వేయటం. వైరాగ్యం అంటే ఎలా తెచ్చుకోవాలి అది చెప్పారు. అనురాగ దోషాలు జయించి నిత్యమైన ఆత్మతత్వాన్ని అర్థం చేసుకుని కోరికలను వదిలి ద్వంద్వాలకు అతీతంగా ఉంటూ
భగవంతుణ్ణి శరణు వేడితే బ్రహ్మపదాన్ని పొందుతారు. సో ప్రతి అధ్యాయంలో భగవంతుణ్ణి చేరుకోవడం ఎలాగో చెప్తారని చెప్పుకున్నాం. ఇక్కడ ఆ విషయం చెప్తున్నారు. ఇలా మీరు ఈ వైరాగ్యంతో భగవంతుణ్ణి శరణు వేడండి. వైరాగ్యం అంటే ఇది. మీరు రాగద్వేషాలను తగ్గించుకుని ఆత్మతత్వాన్ని అర్థం చేసుకుని కోరికల్ని సుఖదుఖాలకు అతీతంగా ఉండండి. ఆ తర్వాత భగవంతుడు ఏది చేసినా మనం శరణాగత తత్వంతో ఉండటం బ్రహ్మపదానికి అర్హత. అయితే ఆ బ్రహ్మపదం ఎలా ఉంటుందన్నది చెప్పారు. ఆ తర్వాత మరి మీరంతా కూడా భగవదంశ అయినా కూడా మీరు ఈ మనస్సు ఇంద్రియాలతో ఇలా కష్టాలు పడుతున్నారు. ఈ ఫీలింగ్స్ అన్నీ పెట్టుకుని అవస్థలు పడుతున్నారు. మరి గాలి గనక ఈ రాగద్వేషాలు ఒక గాలి గనక వాసనలు మోసుకుపోయినట్లు మీరు ఒక శరీరం నుంచి ఒక శరీరంలోకి మోసుకుపోయి కొత్త శరీరంలో కూడా ఇదే ఫీలింగ్స్తో ఉంటున్నారు. పంది గనక బురదలో ఉండి బయటికి రాలేనట్లుగా. మరి అందుకని జ్ఞానం ఉన్నవాడే ఈ విషయాన్ని కరెక్ట్గా అర్థం చేసుకుని ఇవన్నీ చూడగలుగుతాడు. అది ఆత్మానుభూతిలో ఉన్న వాళ్ళు చూస్తారు. అంతేగాని ఆత్మానుభూతిలో లేని వాళ్ళు, మనస్సు ఎదగని వాళ్ళు ఇలా ప్రయత్నించినా కూడా ఇవేవి వాళ్లకు అర్థం కాదు అని చెప్తున్నారు. అంటే ఆ నిష్కల్మష స్థితి మరి వైరాగ్యంతో ఉన్న వాళ్ళకే ఆ శుద్ధత్వం, ఆ సచ్చితానందంలో ఉన్న ఆనందం అర్థమవుతుంది కదా. మామూలు వాళ్ళం ఎప్పుడు మరి ఏదో బాధల్లోనే ఉంటాం, కోరికలతో నిండిపోయి. సో ఇప్పుడు భగవంతుడు ఇదంతా ఎక్స్ప్లెయిన్ చేసి ఈ తత్వము ఎందుకు ఇలా బాధలు పడుతున్నాయి, ఈ బాధల నుంచి తప్పించుకోవాలంటే ఈ వైరాగ్యాన్ని శరణాగత తత్వాన్ని అలవర్చుకున్న వాళ్లకు మరి భగవత్ ప్రాప్తి వస్తుందని చెప్పి ఇప్పుడు తన గురించి చెప్తున్నా. ఆ పరమపదం ఎలా ఉంటుందో కూడా చెప్పారు. సూర్యచంద్రుల వల్ల ప్రకాశితం కాదు అని అని అది కూడా చెప్పారు. సో ఇప్పుడు తన గురించి చెప్తున్నారు. యదాదిత్యగతం తేజో జగద్భాసయతే అఖిలం. అఖిల జగత్తును భాసింపచేసే ప్రకాశింపచేసే సూర్యుడి ఆదిత్యుడి యొక్క తేజస్సు, చంద్రమసి ఆ చంద్రుడి యొక్క తేజస్సు, యాఛాగ్నం ఆ అగ్ని యొక్క తేజస్సు, తేజో విద్ధి మామకం. ఇవన్నీ ఈ తేజస్సు అంతా కూడా నా నుండే వచ్చిందని తెలుసుకో. ఈ ప్రపంచం మొత్తం అఖిల జగత్తును ప్రకాశింపజేసే సూర్యుడి తేజస్సు, చంద్రుడి తేజస్సు, అగ్ని యొక్క తేజస్సు కూడా నా నుండే వచ్చాయి. మరి భగవంతుడి తేజస్సు 1000 సూర్యులకు సమానమేమో అన్నారు కదా. గామావిశ్య చ భూతాని ధారయామ్యహమోజసా పుష్ణామి చౌషధి సర్వా సోమో భూత్వా రసాత్మకః. సో నేను అన్ని గ్రహాల్లోకి ప్రవేశిస్తాను. ప్లానెట్స్ అన్నీ నేను మాకు చూపిస్తున్నారు చూడండి. ప్రవేశించి అవి నా శక్తి ద్వారానే కక్షలో ఉంటాయి. మరి మనం ప్లానెట్స్ అన్ని చూడండి రౌండ్గా ఎవరి దారి వాటికి ఉంది. ఇదంతా వాటి దారిని కక్ష అంటాం, ఇంగ్లీష్లో ఆర్బిట్ అంటాం. సో ఒకదాని దారిలోకి ఒకటి వెళ్ళటం అనేది జరగదు. అంతేకాకుండా వాటి దారిలో కూడా అవి ఎంత స్ట్రెయిట్గా ఉందో చూడండి. మనం ఏ కాంపస్తోనో గీస్తే తప్ప చేత్తో ఇంత తిన్నగా మనం గీయలేం మరి ఆ గీతని. అవి ఏ కాంపస్ లేకుండా అవి అంత కరెక్ట్గా అదే మార్గంలో స్ట్రెయిట్గా ఆ రౌండ్ అంత పర్ఫెక్ట్ సర్కిల్లో తిరుగుతున్నాయి. మరి కొంచెం కూడా అటు ఇటు వెళ్ళవు, 1 మిల్లీమీటర్ కూడా. భూమి కొద్దిగా అటు ఇటు అయితేనే భూకంపం అంటాం కదా. సో అంత పర్ఫెక్ట్గా ఇవి వెళ్తున్నాయి. ఇక మరి ఇవి ఏవైనా తప్పినాయి అంటే ఇక ప్రళయమే కదా. సో ఎవరు ఇంత పర్ఫెక్ట్గా వీటిని ఇలా తిప్పుతున్నారని మనం ఒక క్షణం ఆలోచిస్తే భగవంతుడు ఇక్కడ డైరెక్ట్గా నా శక్తి ద్వారానే అవి కక్ష అంటే వాటి దారిలో అవి నడుస్తున్నాయి అంటే నా శక్తి ద్వారానే. ప్లానెట్స్ యొక్క రోడ్డునే కక్ష అంటారు. కక్ష ఇంగ్లీష్లో ఆర్బిట్. ఆ తర్వాత నేను చంద్రుడిగా మారి అన్ని ఔషధాలకు జీవన రసాన్ని సరఫరా చేస్తాను. చంద్రుడిలో ఒక ఔషధ శక్తి ఉందంటారు. అందుకే ఆయుర్వేద మందులన్నీ కూడా చంద్రకాంతిలో పెడుతూ ఉంటారు. కొన్ని ఔషధాలు అవి చంద్రకాంతితో అవి మెడిసినల్ వాల్యూ వస్తాయన్నమాట వాటికి. అందుకని చంద్రుల ఔషధ శక్తి కూడా నేనే ఇస్తున్నాను అని చెప్తున్నారు. ఇంకా అహం వైశ్వానరో భూత్వా ప్రాణినాం దేహమాశ్రితః ప్రాణాపాన సమాయుక్తః పచామ్యన్నం చతుర్విధం. అహం వైశ్వానరో భూత్వా నేను జీర్ణశక్తి రూపంలో ప్రాణినాం దేహమాశ్రితః అన్ని ప్రాణులలో శరీరాల్లో దేహాల్లో ఉన్నాను. ఎలా జీర్ణశక్తి రూపంలో అంటున్నారు.
భగవంతుడు లోపల ఉన్నారు. ఈ మనలో ఉన్న ఈ జీర్ణశక్తి మరి సమస్తం పనిచేసేటట్టు చేస్తుంది. తిన్నదంతా జీర్ణం చేసి మరి దాని యొక్క సారాన్ని రక్త రూపంలో అన్ని రక్తనాళాల ద్వారా అన్ని పార్ట్స్‌కి పంపిస్తోంది. వేస్ట్‌ని బయటకి పంపిస్తోంది. మరి అలాగే సాత్విక ఆహారం యొక్క ఆ ఆహారం యొక్క మహిమ గూడా బ్రెయిన్‌కి కూడా అంటుతుందని మనం చూస్తాం. అలా ఇదంతా ప్రాణాపాన సమాయుక్త ప్రాణాపాన అని వాయువులు పంచవాయువులు, అందుకే పంచప్రాణాలు అంటారు మన వాళ్ళు. ప్రాణాయ స్వాహ, అపానాయ స్వాహ, యానాయ స్వాహ అంటూ మన వాళ్ళు పూజ చేసేటప్పుడు కూడా అంటారు. అవి పంచప్రాణాలు. సో ఈ పంచప్రాణాలతో సహా 4 విధాల తీసుకున్న ఆహారాన్ని అరిగేటట్లు చేసేది నేనే. నేను అన్ని జీవుల యొక్క శరీరాలలో జీర్ణక్రియ అనే జఠరాగ్ని అనమాట. అది డైజెస్టివ్ ఫైర్ ఇంగ్లీష్‌లో అంటాం. సో దానివల్లే సమస్తం జీర్ణమవడం, మనకి శక్తి రావడం, మరి మన అన్ని అవయవాలు కూడా పనిచేయడం కరెక్ట్‌గాను జరుగుతోంది. వేస్ట్ బయటికి పోతుంది. అదంతా చేసేది ఆ స్టమక్‌లో ఉన్న ఆ జఠరాగ్ని, ఆ డైజెస్టివ్ పవర్. అది నేనే అందరిలో అలా ఉండి చేస్తున్నాను. మరి ప్రాణాపాన వాయువులన్నిటితో కలిసి ఈ 4 రకాల ఆహార పదార్థాలను జీర్ణింపజేస్తాను. 4 రకాలుగా తీసుకునే ఆహార పదార్థాలంటే కొన్ని నములుతూ తీసుకుంటాం, కొన్ని చీకుతూ, కొన్ని త్రాగుతూ, కొన్ని నాకుతూ. అందుకని ఎలా తీసుకున్నా వాటన్నిటిని గూడా జీర్ణింపజేస్తాను అంటున్నారు. మరి జంతువులవి గూడా కొన్ని మరి నాకుతూ తీసుకుంటాయి వాటర్‌ని అవి. సో ఏ రకంగా తీసుకున్నా ఈ 4 రకాల ఆహారాల్ని జీర్ణింపజేస్తాను. సర్వస్య చాహం హృది సన్నివిష్టో మత్తస్మృతిర్జ్ఞానమపోహనం చ వేదైశ్చ సర్వైరహమేవ వేద్యో వేదాంతకృద్వేద విదేవ చాహం. సర్వస్య చాహం అందరిలో నేను హృది సన్నివిష్టో హృదయాల్లో సన్నివిష్టున్నై ఆసీనుడనై ఉన్నాను. అందరి హృదయాల్లో నేను ఆసీనుడనై ఉన్నాను. ఇంత క్లియర్‌గా భగవంతుడు పదే పదే చెప్తున్నారు. అందరిలో నేనున్నాను. మత్తా స్మృతిర్ నా నుంచే స్మృతి జ్ఞాపక శక్తి, జ్ఞానం, అపోహనం మతిమరుపు కూడా నా నుండే అన్నీ వస్తాయి. జ్ఞాపక శక్తి, జ్ఞానము, అపోహనం కూడా నేనే. వేదైశ్చ సర్వైర్ వేదాలన్నిట్లో కూడా సర్వవేదాల్లో కూడా అహమేవ వేద్యో నన్నే తెలుసుకునేది. వేదాలన్నీ చదివితే తెలిసేది ఎవరంటే భగవంతుడే. వేదాంత కృత్ వేదాలను కూర్చిన వాడిని, వేద విదేవచ వేదాలన్నీ విదేవ తెలిసిన వాడిని కూడా అహం నేనే అంటున్నారు. సో నేను ప్రతి ఒక్కళ్ళ హృదయాలలో ఆసీనుడనై ఉన్నాను. హృది సన్నివిష్టం అందరి హృదయాల్లో ఆసీనుడనై ఉన్నా. నా నుండే స్మృతి, జ్ఞానము, అపోహనం మతిమరుపు కూడా కలుగుతాయి. వేదాలన్నీ కూడా చదివినా తెలుసుకునేది నన్నే. అసలు వేదాలు కూర్చిన వాడిని, వేదాలన్నీ తెలిసిన వాడిని కూడా నేనే అని చెప్పి భగవంతుడు చెప్తున్నారు. 15.15 వెరీ ఇంపార్టెంట్ శ్లోక. నెక్స్ట్ ఏమంటున్నారు? ఇప్పటి వరకు తన గురించి చెప్పారు. ఈ విషయాలన్నీ కూడా ఏది నేను మరి తేజస్సు అన్నిటికీ తేజస్సు నాదేనని, అన్ని ప్లానెట్స్‌ని లైన్‌లో పెట్టి జగత్తంతా నడిపించేది నా శక్తేనని, అందరి లోను నేను మరి ఆహారాన్ని ఏ జీవిలోనైనా తిని వాళ్ళ బాడీ పనిచేసేటట్లు చేసేది నేనేనని, మరి వేదాలన్నిట్లో తెలుసుకునేది నేనే, వేదాలు కూర్చిన వాడిని నేనే, నేను అందరి హృదయాల్లో ఉన్నాను. అందరికీ జ్ఞాపక శక్తిని, జ్ఞానాన్ని, మతిమరుపు ఏది అయినా సరే నా నుంచే వస్తోంది. ఏదొచ్చినా అని చెప్పి తన గురించి చెప్పి ఇప్పుడు ద్వావిమౌ పురుషోత్తముడనే పేరు ఎందుకు వచ్చిందో చెప్తారు లాస్ట్‌కి. ద్వావిమౌ పురుషౌ లోకే క్షరశ్చాక్షర ఏవ చ క్షరః సర్వాణి భూతాని కూటస్థోక్షర ఉచ్యతే. ఈ 2 రకాల లోకంలో 2 రకాల ద్వావిమౌ పురుషో 2 రకాల పురుషులున్నారు. క్షర, చ మరియు అక్షర నాశనం లేని వాళ్ళు, నాశనం అయ్యేవాళ్ళు, నాశనం లేని వాళ్ళు అని 2 రకాల వాళ్ళు. క్షరులు, అక్షరులు అనే 2 రకాల జీవులు ఉన్నారు ఈ లోకంలో. క్షర సర్వాణి భూతాని అన్ని జీవరాశులు క్షరులైతే కూటస్థో అక్షర ఉచ్యతే ఆధ్యాత్మిక ప్రపంచంలో వాళ్ళంతా అక్షరులని పిలువబడతారు. క్షరులు, అక్షరులు అని 2 రకాల జీవులు ఉన్నారు. ఈ భౌతిక ప్రపంచంలో ఉన్న ప్రతి జీవి క్షరుడైతే ఆధ్యాత్మిక ప్రపంచంలో ఉన్న జీవులు అక్షరులు. పైన ఆధ్యాత్మిక ప్రపంచంలో వాళ్ళు కనిపిస్తున్నారు, కింద భౌతిక ప్రపంచంలో ఉన్న వాళ్ళు కనిపిస్తున్నారు. వీళ్ళల్లో మరి
ఎవరైతే ఈ ఆధ్యాత్మికత వైపు వెళ్తారో వాళ్ళు మరి భగవంతుడు వాళ్ళు కూడా తర్వాత క్షరులు అవుతారు, అక్షరులు అవుతారు. సో జీవరాశులన్నీ అంటే పతనం చెందేవారంటే ఈ భౌతిక ప్రపంచపు వ్యామోహాల్లో ఈ బంధాలలో ఉన్నవాళ్ళు. వాళ్ళకేంటి స్వతంత్రంగా భోగించాలని కోరికుంటే ఎప్పుడూ ఇంక భౌతిక ప్రపంచంలోనే ఉంటారు. పతనం చెందని వారు అంటే అక్షరులు ఎప్పుడు భగవంతుడితో ఉండాలని కోరిక ఉన్నవాళ్ళు ఇక వాళ్ళెప్పుడు ఆధ్యాత్మిక ప్రపంచంలోనే వాళ్ళకి ప్లేస్ ఉంటుంది. మరి వాళ్ళలో మరి గోపికలు, గోపబాలురు ఇది ఎగ్జాంపుల్స్ చూపిస్తున్నారు. ఉత్తమ పురుషస్త్వన్యః పరమాత్మేత్యుదాహృతః యో లోకత్రయమావిశ్య బిభర్త్యవ్యయ ఈశ్వరః. ఉత్తమ పురుషుడు అన్యుడు ఇంకొకడు వేరే ఒక ఉత్తమ పురుషులు ఉన్నారు. ఎవరు? పరమాత్మే అతి ఉదాహృత. పరమాత్మ అని చెప్పబడే ఇంకొక ఉత్తమ పురుషుడు ఉన్నాడు. రెండు రకాల వాళ్ళు ఉన్నారు, క్షరులు అక్షరులు. జీ ఈ భౌతిక ప్రపంచం మీద వ్యామోహం ఉన్న వాళ్ళంతా క్షరులైతే ఆధ్యాత్మిక ప్రపంచంలో ఉన్న వాళ్ళంతా కూడా అక్షరులు. ఇక వీళ్ళిద్దరూ కంటే వేరే పరమాత్మ అని చెప్పబడ్డే ఇంకొక ఉత్తమ పురుషుడు ఉన్నాడు. ఎవరు? యో లోకత్రయం ఆవిశ్య, ముల్లోకాలను, లోకత్రయం అంటే 3 లోకాలను ఆవహించి, బిభర్త్య భరిస్తూ ముల్లోకాలను ఆవహించి పోషించి అవ్యయుడైన ఈశ్వరుడు అంటే అవ్యయుడైన భగవంతుడు పరమాత్మ ఇంకొకడు ఉన్నారు. ఈ ఇద్దరితో పాటు క్షర అక్షరుల ఇద్దరితో పాటు ముల్లోకాలను ప్రవేశించి వాటిని భరిస్తున్నటువంటి బిభర్త్య అన్నారు కదా, అంటే భరిస్తున్న అవ్యయ నాశనరహితుడైన భగవంతుడు ఈశ్వరుడు పరమాత్మ అనే సర్వోత్తముడైన పురుషుడు ఇంకొకడు ఉన్నాడు అని చెప్తున్నారు. యస్మాత్ క్షరమతీతోహం అక్షరాదపి చోత్తమః అతోస్మి లోకే వేదే చ ప్రథిత పురుషోత్తమః. యస్మాత్ ఇతను ఈ క్షరుల కంటే అతీతుడు, అహం నేను ఈ క్షరుల కంటే అతీతుడను కాబట్టి, అక్షరాదపి చ ఉత్తమ అక్షరుల కంటే కూడా ఉత్తముడను కాబట్టి, నేను ఈ క్షరులు అక్షరులు ఇద్దరికంటే ఉత్తముడను కాబట్టి అతోస్మి అయి ఉన్నాను లోకంలో, వేదేచ మరియు వేదాల్లో ప్రథిత ప్రసిద్ధి చెందాను పురుషోత్తమ పురుషోత్తముడిగా అని చెప్తున్నారు. కాబట్టి క్షరులు అక్షరులు ఇద్దరికంటే కూడా నేను అతీతమైన దివ్యమైన వాడిని కాబట్టి, ఉత్తముడను కాబట్టి, ఆ కారణంగా నేను ప్రపంచంలో వేదాలలో కూడా పురుషోత్తముడిగా ప్రసిద్ధి చెందాను. సో 2 రకాల వాళ్ళు ఉన్నారు, క్షరులు అక్షరులు. క్షరులు కంటే అక్షరులు మరి దివ్యం ఏది ఆధ్యాత్మిక లోకంలో ఉన్నవాళ్ళు వీళ్ళందరికంటే కూడా ఉత్తముడను దివ్యమైన వాడిని కారణంగా వేదాలలో ప్రపంచంలో నేను పురుషోత్తముడిగా ప్రసిద్ధి చెందాను. మళ్ళీ భగవంతుడు ఏమిటి ఇలా చెప్పుకుంటున్నారు అంటే ఉన్న విషయం ఆయన చెప్తే గాని మనకు మరి తెలియదు. ఇలా ఎప్పుడో ఆయన చెప్పబట్టే మనందరికీ బేసిక్గా మరి భగవంతుడు గొప్ప, ఆయనే అన్నిటినీ సృష్టించాలన్న బేసిక్ నాలెడ్జ్ మనకు తెలిసింది అంటే ఆనాడు కొంతైనా అర్థం చేసుకుని ఇలా ఇప్పటి వరకు అది వచ్చింది. సో ఇవన్నీ ఆయన చెప్పబట్టే తెలిసాయి. సో నేను అందుకని పురుషోత్తముడిగా ప్రసిద్ధి చెందాను. యో మామేవమసమ్మూఢో జానాతి పురుషోత్తమం సర్వవిద్ భజతి మాం సర్వభావేన భారత. యో మాం ఏవం అసమ్మూఢో, ఎవరైతే నన్ను అసమ్మూఢో ఏమాత్రం డౌట్ లేకుండా జానాతి తెలుసుకుంటారో పురుషోత్తమమని పురుషోత్తముడనని, ఎవరైతే నన్ను ఏ డౌట్ సందేహం లేకుండా అంటే అంతటి నమ్మకంతో విశ్వాసంతో పురుషోత్తముడు నన్ను తెలుసుకుంటారు, సర్వావిద్ భజతి మాం వాళ్ళు ఎప్పుడు కూడా నన్ను ఆరాధిస్తూ ఉంటారు, భజిస్తూ ఉంటారు అంటే ఎప్పుడు ఆరాధిస్తూ ఉంటారు. సర్వభావేన భారత ఎల్లప్పుడూ కూడా అన్ని టైమ్స్లోనూ వాళ్ళు నన్ను అర్థం చేసుకుని భక్తిలో భజిస్తూ ఉంటారు. సందేహం లేకుండా భారత అన్నారు కదా, భరత వంశస్థుడా, సందేహం లేకుండా నన్ను పురుషోత్తముడిగా ఎవరైతే తెలుసుకుంటారో వాళ్ళు సమస్తము తెలుసుకున్న వాళ్ళు. వాళ్ళు అందుకని నా పూర్తి భక్తిలో నెలకొని ఉంటారు. సర్వావిద్ భజతి మా వాళ్ళు అన్నీ తెలుసుకుని తెలిసిన వాళ్ళు నన్ను భజిస్తూ సర్వభావేన భారత ఎల్లప్పుడూ నన్ను భజిస్తూ ఉంటారు భక్తిలో. వాళ్ళు సమస్తము తెలిసిన వాళ్ళు.
అని చెప్తున్నారు. ఏది భగవంతుడిని సందేహం లేకుండా పురుషోత్తముడిగా నమ్మిన వాళ్ళు, తెలుసుకున్న వాళ్ళు. ఇతి గుహ్యతమం శాస్త్రం ఇదముక్తం మయా నఘ ఏతద్బుద్ధ్వా బుద్ధిమాన్ స్యాత్ కృతకృత్యశ్చ భారత. ఈ గుహ్యతమమైన శాస్త్రాన్ని ఇదముక్తం ఇప్పుడు వెల్లడి చేశాను మయా నేను, అనఘ అంటే పాపరహితుడా, అనఘ అంటే పాపరహితుడా అని అర్థం. సో ఈ రహస్య జ్ఞానాన్ని, వేద గ్రంథాల్లో రహస్యమైన ఈ జ్ఞానాన్ని ఇప్పుడు నేను నీకు వెల్లడి చేశాను. ఏతద్బుద్ధ్వా దీనిని తెలుసుకున్న బుద్ధిమంతుడు స్యాత్ కృతకృత్యశ్చ భారత, అతని ప్రయత్నాలన్నిటిలో పరిపూర్ణతను పొందుతారు. పాపరహితుడా, మరి చాలా రహస్యమైన ఈ జ్ఞానాన్ని ఇప్పుడు నేను నీకు వెల్లడి చేశాను. దీన్ని ఎవరైతే అర్థం చేసుకుంటారో ఆ బుద్ధిమంతులు, వాళ్ళు తెలివైన వాళ్ళంటే బుద్ధిమంతులు అవుతారు. మరియు అతని ప్రయత్నాలన్నీ కూడా పరిపూర్ణతను పొందుతాయి. అంటే ఈ భౌతిక ప్రపంచపు ప్రయత్నాలే కాదు, ఆధ్యాత్మిక మార్గంలో పరిపూర్ణతను పొందుతారు అని చెప్తుంది. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. సో ఈ గీతా పాఠంలో మనం నేర్చుకున్నది ఏమిటి అంటే, వేదాల యొక్క అంతిమ సారము ఆ భగవంతుని తెలుసుకోవడమే నన్ను అర్థం చేసుకుని ఆయన భక్తిలో నిమగ్నమైతే మానవుడు పరిపూర్ణతను సాధిస్తాడు. సో మనకి చక్కగా భగవంతుడు మొదట్లోనే అసలు ఈ వేదాంతం చెప్పి ఈ భౌతికానికి ఆధ్యాత్మికత్వానికి డిఫరెన్స్ ఏమిటి అంటే, కోరిక అనే నీటి వల్లే ఇది అంత ఆధ్యాత్మికత కూడా భౌతికత్వం అయిపోయింది. కాబట్టి ఆ కోరికను తగ్గించుకోవాలి అంటే మీరు విషయ ప్రవాళాలన్నీ కూడా ఈ డిటాచ్మెంట్ అనే ఆయుధంతో ఈ చెట్టుని ఈ నడికి వేసి భగవంతుణ్ణి శరణు వేడి తద్వారా పరమపదాన్ని పొందాలి అని చెప్పి, ఆ వైరాగ్యాన్ని తెచ్చుకోవాలి అంటే ఏం చేయాలి? రాగద్వేషాలు తగ్గించుకుని ఆత్మతత్వం ఇది కాదు అని తెలుసుకుని, రాగద్వేషం కాదు ఆత్మతత్వం అని తెలుసుకుని వాటిని జయించి కోరికల్ని వదిలి సుఖదుఖాలు అన్ని పరిస్థితుల్లో సమత్వంతో ఉంటూ భగవంతుణ్ణి శరణు వేడటం, అప్పుడు బ్రహ్మపదాన్ని పొందుతారు. బ్రహ్మపదం ఎలా ప్రకాశిస్తూ ఉంటుంది? ఏ సూర్యుడు చంద్రుడు లేకుండానే అందరూ కూడా ఆయన అంశలే. అయినా మరి ఈ 5 ఇంద్రియాలు ప్లస్ మనస్సుతో వాటి వ్యామోహంలో పడిపోయి ఇలా కష్టాలు పడుతూ ఆ ఆత్మతత్వమైన సచ్చిదానంద తత్వాన్ని తెలుసుకోలేకపోతున్నారు. ఈ రాగద్వేషాలతో ఒక శరీరం నుంచి ఒక శరీరంలోకి అవి పట్టుకుపోతూ మరి ఎప్పుడు కూడా జనన మరణ చక్రంలోనే ఉంటున్నారు, పంది గనక బురదలోనే ఉన్నట్లుగా. కాబట్టి కొత్త శరీరంలో కూడా ఇవే రాగద్వేషాలతో ఉంటున్నారు. సో ఇదంతా కూడా జ్ఞానం ఉంటే తప్ప అర్థం కాదు. మిగిలిన వాళ్లకు, జ్ఞానులకు మాత్రమే ఈ విషయం ఆత్మానుభూతిలో ఉన్న వాళ్ళే ఇదంతా స్పష్టంగా చూడగలుగుతారు. మిగిలిన వాళ్ళు ఎంత ట్రై చేసినా వాళ్ళకు అర్థం కాదు అని చెప్పి, ఇక కాబట్టి ఆ జ్ఞానం అనేది అవసరం. ఆత్మతత్వాన్ని తెలుసుకోవడం, ఆ సచ్చిదానంద తత్వం ఎలా అంటే వైరాగ్యంతో, భగవంతుడి మీద ఆ శరణాగత తత్వంతో. సో ఇక తన గురించి సూర్య చంద్రుల యొక్క తేజస్సు ఇవన్నీ కూడా నా నుండే వచ్చాయి. మరి ఈ ప్లానెట్స్ని, గ్రహాలన్నిటినీ కూడా ఎవరి ప్లేస్లో వాటి నుంచి అవి తిరుగుతున్నాయి, తిరిగేటట్టు చేసేది నేనే. అన్నీ మరి సూర్యుడు 24 గంటలుగా కరెక్ట్గా ఒక భూమి 24 గంటల్లో ఒక రౌండ్ చేయడం, మరి 365 రోజుల్లో కరెక్ట్గా మరి శీతాకాలం, ఎండాకాలం ఏ టైంకి రావడం, ఇవన్నీ కూడా మరి భగవంతుడు వాటిని అలా కరెక్ట్గా ఆయన శక్తితో అవి తిరుగుతున్నాయి కరెక్ట్గాను. ప్రతి ఒక్కళ్ళ లోను మరి జీర్ణశక్తిగా ఉంటూ అన్ని శరీరాలు పనిచేసేటట్టు చేస్తున్నారు. మన శరీరమే కాదు, జంతువులైన, పక్షులైన, చీమలైన, దోమలైన అన్ని పనిచేస్తున్నాయంటే భగవంతుడి శక్తి వల్లే. అందరి హృదయాల్లో నేనున్నాను. అందరికీ మా స్మృతిని కానీ, జ్ఞానాన్ని కానీ, మరుపును కానీ, జ్ఞాపక శక్తిని కానీ ఏదైనా నా నుండే వస్తున్నాయి. మరి ఆ వేదాలన్నీ చదివితే తెలిసేది నేనే, వేదాలు కూర్చింది నేనే, వేదాలన్నీ తెలిసిన వాడిని కూడా నేనే. ఈ లోకంలో 2 రకాల వాళ్ళు ఉన్నారు. వాళ్ళల్లో క్షరులు, అక్షరులు అని. క్షరులు అంటే భౌతిక ప్రపంచంలో కోరికలతో ఉన్నవాళ్ళు. అక్షరులు అంటే మరి ఈ వైరాగ్యంతో భగవంతుడిని చేరుకున్న వాళ్ళు. వీళ్ళిద్దరికంటే కూడా మూడో పురుషుడు పరమేశ్వరుడు, ఉత్తముడు ఉన్నాడు. మరి అందరి కంటే దివ్యమైన వాడిని, ఉత్తముణ్ణి కాబట్టి ప్రపంచంలో వేదాల్లో నేను
పురుషోత్తముడిగా ప్రసిద్ధి చెందాను. ఎవరైతే విశ్వాసంతో ఏ డౌట్ లేకుండా నన్ను పురుషోత్తముడని తెలుసుకున్న వాళ్ళు సమస్తము తెలిసిన వారు, అందువల్ల వాళ్ళు ఇప్పుడు నా భక్తిలోనే ఉంటారు. ఈ రహస్యాన్ని ఇప్పుడు నేను నీకు వెల్లడి చేశాను. ఇది వివేకవంతులు అర్థం చేసుకునే విషయాన్ని వాళ్ళ యొక్క ప్రయత్నాల్లో, అంటే వాళ్ళు భగవంతుని చేరుకునే ప్రయత్నాల్లో కృతకృత్యులు పరిపూర్ణతను పొందుతారు అని చెప్పి చూశాము. సో అందుకని వేదాల సారం, అంతిమ సారం ఆ భగవంతుని తెలుసుకోవడమే అని అర్థం చేసుకుని ఆయన భక్తిలో నిమగ్నమై తద్వారా మానవుడు పరిపూర్ణతను సాధించవచ్చు. ఇది వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సో 15వ అధ్యాయం పూర్తయింది. ఇంకా 3 అధ్యాయాల్లో ఫినిష్ చేస్తాము. మీరందరూ 18 చాప్టర్స్ క్విజ్ తీసుకోవడానికి ప్రయత్నించండి. ఈ క్లాసులు అయిపోయిన తర్వాత ఇదే టైంలో సెకండ్ లెవెల్ స్టార్ట్ చేద్దాం. సో మీరంతా జాయిన్ అవ్వాలి, కానీ మీరందరూ ఆ క్విజ్ ఫినిష్ చేయండి. ఓకే, సో అది ఏ లింక్లో స్టార్ట్ అవుతుందో చెప్తాము. బట్ ఇదే టైంలో ఈ లింకా ఇంకొక లింకా అన్నది ఈ లింక్లో పోస్ట్ చేయడం జరుగుతుంది. బట్ అందరూ ఆ క్విజ్ తీసుకుని దాంట్లో ఫినిష్ చేయడానికి ట్రై చేయండి. సో సెకండ్ లెవెల్ అంటే ఏమిటంటే అన్ని శ్లోకాస్ చూస్తాం. ఈ 18 డేస్ క్లాస్లో అన్ని శ్లోకాలు చూడటానికి టైం ఉండదు కాబట్టి మనం ఓన్లీ కొన్ని ముఖ్యమైనవే చూస్తున్నాము. సెకండ్ లెవెల్లో అన్ని శ్లోకాస్ చూసే ఛాన్స్ వస్తుంది.